ހާޒިރުވެ ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. آمن الرسول بما أنزل إليه من ربه والمؤمنون. كل آمن بالله وملائكته وكتبه ورسله لا نفرق بين أحد من رسله. وقالوا سمعنا وأطعنا. غفرانك ربنا وإليك المصير. صدق الله العظيم. ކީރިތި ޤުރުއާންގެ ބަރަކާތުން ރަސްމިއްޔާތު ފައްޓަވައިދެއްވީ ފިނޭ ސްކޫލް ގްރޭޑް 4ގެ ދަރިވަރު އަރްޝީ ބިންތު ޢަލީ ޢަބްދުﷲ. މި ޖަލްސާ ހުށަހަޅައިދޭނީ އަޅުގަނޑު އާތިފާ ޢަބްދުއްރައްޒާޤް. އާދެ، މަނިކުފާނުގެ ފަރާތުން ފިނޭގެ ލޮބުވެތި ރައްޔިތުންނާ މުޚާޠަބްކޮށް ދެއްވަވާ، މަނިކުފާނުގެ ތަޞައްވަރުތައް އިއްވަވައިދެއްވުމަކީ ފިނޭގެ ރައްޔިތުންނަށް ލިބިގެންދާނެ ނުހަނު ބޮޑު އުފަލެއް. މި ރަސްމިއްޔާތުގަ ކުރިއަށް ދެން އޮންނާނީ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ފިނޭގެ ލޮބުވެތި ރައްޔިތުންނާ މުޚާޠަބް ކޮށްދެއްވުން. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ފިނޭގެ ހުރިހާ ލޮބުވެތި ރައްޔިތުން، ކައުންސިލްގެ ރައީސް، މުއައްސަސާތަކުގެ ވެރިން، ޚިދުމަތްތެރި އިސްރަށްވެހިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، މި ޖަލްސާ އަޑުއައްސަވާ ބައްލަވާ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޅުގަނޑުމެންނަށް މިރަށަށް އާދެވުމުން ތިބޭފުޅުން ވަޑައިގެން ކިޔުއްވި ހޫނު މަރުޙަބާއަށްޓަކާ، އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން ފިނޭގެ ލޮބުވެތި ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މިއަދު މިރަށަށް އަޅުގަނޑު މި އައީ ތިބޭފުޅުންގެ އެކިއެކި ތަރައްގީގެ މަޝްރޫޢުތަކަށް ކުރިއަށްދާ ކަންކަމާ އަދި މިރަށުގެ ކުރިއެރުމަށްޓަކާ ކުރަންހުރި ކަންކަމުގަ ތިބޭފުޅުންނާ މަޝްވަރާކޮށް، ކުރިއަށް ގެންދިޔުމުގެ ޕްލޭން ނޫނިއްޔާ ކަންކަން ރޭވިފަވާ ގޮތް ދަންނަވާލާ، އަދި މަޝްރޫޢުތައް ފެށުމާ މިފަދަ ކަންކަމުގަ. އާދެ، ރިޔާސީ އިންތިޚާބުގަ މި ރަށަށް އަޅުގަނޑު ބައެއް ވައުދު ވެސް ވެފަ ހުންނާނެ. އަދި އޭގެ އިތުރަށް ވެސް މި ރަށުގެ ތަރައްގީއަށްޓަކާ ނުހަނު ބޭނުންތެރި ކަންކަން ކުރިއަށް ގެންދަން އެބަހުރި. އާދެ، މިގޮތުން ބަލާއިރުގަ މި ރަށުގަ ކުރިއަށްދާ އެންމެ ބޮޑު، އެންމެ މުހިއްމު މަޝްރޫޢަކީ ބަނދަރުގެ މަސައްކަތް. އެ މަސައްކަތް ހިނގަމުން އެދަނީ. އެމްޓީސީސީން މަޝްރޫޢު ވަރަށް ބާރު ސްޕީޑުގަ މިހާރު އެ ގެންދަނީ ކުރިއަށް. ކުރިއަށް ދާއިރުގަ މި ބަނދަރުގެ މަސައްކަތުގަ ރައްޔިތުން ބޭނުންވާ ބައެއް އިތުރު ކަންކަން ހުރިކަން އަޅުގަނޑަށް މިހާރު މީގެ ކުރިން އޮތް ބައްދަލުވުން ވެސް ވަނީ ސާފުވެފަ. އާދެ، މި މަޝްރޫޢު ކުރިއަށް ދާއިރުގަ އަޅުގަނޑުމެން އިތުރަށް އެހެންވީމަ ތަފްސީލީކޮށް އެކަންކަން ބަލާނަން، ޓެކްނިކަލް މިންގަނޑުތަކުން ބަލަންޖެހޭ ކަންކަން ވެސް ބަލާނަން. ބަލާ، މި މަޝްރޫޢު ކުރިއަށް ދާއިރުގަ އަދި މިއަންނަ އަހަރުގެ ބަޖެޓުގެ ތެރެއިން މި މަޝްރޫޢަށް ފައިސާ ހިމެނުން ކުރިއަށް ދާއިރުގަ މި ބަދަލުތައް، މީގަ މުހިއްމު ބައެއް ބަދަލުތައް އެބަހުރި. މިސާލަކަށް ބޭރު ތޮށި ކައިރިން އެކި އެކި ކަހަލަ އުޅަނދު ފަހަރު އެޅޭނެ ކަހަލަ ގޮތެއް ހެދުން، ފާލަމެއް ފަދަ އިތުރު ކަމެއް ކޮށްގެން، ބޭރު ތޮށި ބޭނުން ކުރުން ކަހަލަ ކަންތައް، އެއްގަމު ތޮއްޓަށް އިތުރު ޖާގަ އިތުރު ކުރުން ކަހަލަ ކަންކަން އެބަހުރި. ނެރު ފައިކައްޓަށް އިތުރު ދިގުކޮށް ނޫނިއްޔާ ބަދަލުތަކެއް ގެނައުން އެބަހުރި ތިބޭފުޅުން ބޭނުންވެލައްވާ ބައެއް ކަންކަން. އެހެންވީމަ މި ކަންކަން އަޅުގަނޑުމެން ވަރަށް ތަފްސީލްކޮށް ފަންނީކޮށް ބަލާނަން. ބަލާ އިރާދަކުރެއްވިއްޔާ މިރަށުގެ ބަނދަރުގެ މަސައްކަތް ކުރިއަށްދާއިރުގަ ވީހާވެސް ގިނަ ބަދަލުތަކެއް އަޅުގަނޑުމެންނަށް ގެނެވެން ހުރި، އެންމެ ގިނަ ބަދަލުތަކެއް ނޫނިއްޔާ ރައްޔިތުން އެދޭ ގޮތަށް ބަނދަރަށް ގެނެވެން ހުރި އެންމެ ގިނަ ބަދަލުތަކެއް ގެނެސްދީ، އެ މަޝްރޫޢު އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް ނިންމަދޭނަން. އެކަން ތިބޭފުޅުންނަށް އަޅުގަނޑު ދަންނަވާލަން. އެހެންވީމަ، ކުރިއަށް އޮތް ދުވަސްތަކުގަ މިނިސްޓްރީގެ ފަރާތުން އަދި ކޮންޓްރެކްޓަރުގެ ފަރާތުން ރައްޔިތުންގެ ތި އުއްމީދުތަކުގަ ވީހާވެސް ރަނގަޅަކަށް ކުލަ ޖައްސާދިނުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ކުރެވެން ހުރި ކަންކަން މިދެންނެވި ގޮތަށް ކުރިއަށް ގެންދާނަން. އާދެ، މަގުހެދުމުގެ މަޝްރޫޢެއް ވެސް އަޅުގަނޑުމެން ވާނީ އެއީ ރިޔާސީ އިންތިހާބުގަ އަޅުގަނޑު ވީ ވައުދެއް އެ މަސައްކަތް ކުރުމަށް އާރްޑީސީއާ ހަވާލުކޮށްފަ. އެހެންވީމަ، އެއީ ހަމަ ކުރިއަށް އޮތްތާގަ ފެށޭނެ މުހިއްމު މަޝްރޫޢެއް. އެއީ އަޅުގަނޑު ވެފަ އޮތް ވައުދެއް. އެ މަޝްރޫޢުގެ އަމަލީ މަސައްކަތް ފެށުމަށް އާރްޑީސީގެ ފަރާތުން ތައްޔާރީތައް ވަމުން މިހާރު އެދަނީ. ޑިޒައިން ބިލްޑް އުސޫލުން މި މަސައްކަތް ކުރުމަށް މި އޮގަސްޓު މަހުގެ 7ގަ އަޅުގަނޑުމެން އާރްޑީސީއާ ވާނީ ހަވާލުކޮށްފަ. އެހެންވީމަ މިއީ ވަރަށް މުހިއްމު މަޝްރޫޢެއް. މިފަދަ ބޮޑު ރަށެއްގަ ވަރަށް މުހިއްމުވާނެ ފަސޭހަ ކަމާއެކީގަ ދަތުރުފަތުރު ކުރެވޭނެ، ރައްކާތެރި ގޮތުގަ ބޭނުން ކުރެވޭނެ މަގުތަކެއް ހުރުން. އެހެންވީމަ އެއީ މިހާރު ސޮއި ކުރެވި ކުރިއަށް ދާން ހަމަޖެހިފައި މަޝްރޫޢެއް. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ ދެން ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނީ އެ މަޝްރޫޢު ކުރިއަށް ދާތަން. ހަމަ އެއާއެކީގަ އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުން ޒުވާނުންނަށް ވަރަށް މުހިއްމު މަޝްރޫޢުތަކެއް އެބަހުރި. ރިޔާސީ އިންތިޚާބުގަ އަޅުގަނޑު ވީ ބައެއް ވައުދުތައް މީގަ ހިމެނޭ. އާދެ، އެންމެ ފުރަތަމަ އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވަނީ ފުޓްސަލް ދަނޑުގެ ވާހަކަ. މިއަންނަ އަހަރު ބަޖެޓު އަޅުގަނޑުމެން ހަދާއިރު، މިއަންނަ އަހަރަށް އަޅުގަނޑުމެން ބަޖެޓް ހަދާއިރުގަ އިރާދަކުރެއްވިއްޔާ މިރަށުގަ މި ފުޓްސަލް ދަނޑުތައް ހުންނަންޖެހޭ މިނުގަ އޮންނަ ހުރިހާ ކަމެއް ފުރިހަމަ ކުރެވިފަ އޮންނަ ރަނގަޅު ފެންވަރުގެ ފުޓްސަލް ދަނޑެއް އަޅާދޭން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ހިމަނާ އެ މަޝްރޫޢު އިރާދަކުރެއްވިއްޔާ މިއަންނަ އަހަރު ކުރިއަށް ގެންދާނަން. އެކަން އަޅުގަނޑު ދަންނަވަން. މިއަހަރު ކުރިއަށް ގެންދަން ފަށާ މަޝްރޫޢުތަކުގެ ތެރޭގަ ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން ސެންޓަރު އެޅުމުގެ މަސައްކަތް ފެށޭނެ. މިއަދު ނޫނީ މި ދަތުރުގަ އަޅުގަނޑުމެން ފަށާ އަދި ކުރިއަށް އޮތް ދުވަސްތަކުގަ އެ މަޝްރޫޢުގެ ކަންތައްތައް ކުރިއަށް ދާނެ. ހަމަ އޭގެ އިތުރަށް އިތުރު ބައެއް މަޝްރޫޢުތައް ވެސް އެބަހުރި ކުރިއަށް ގެންދަން. މިއަންނަ އަހަރުގެ ތެރޭގަ އައުޓްޑޯ ޖިމް އެޅުމުގެ މަސައްކަތް އޮންނާނެ. އެހެންވީމަ މިކަހަލަ ބައެއް ކުޅިވަރުގެ މަޝްރޫޢުތައް ކުރިއަށް އެބަހުރި ގެންދަން. ހަމަ އެއާއެކީގަ ވޮލީ ކޯޓަކީ ހަވާލުކުރެވިފަ ކުރިއަށް ދާން މިހާރު އެއްވެސް ކަހަލަ ހުރަހެއް އޮތް މަޝްރޫއެއް ނޫން. އެއީ ނިންމުމުގެ މަސައްކަތް، ވޮލީ ކޯޓް ނިންމުމުގެ މަސައްކަތް. އެވެސް އޮތީ ހަމަ އިރާދަކުރެއްވިއްޔާ ދާދި އަވަހަށް ދެން އޮތް މަސައްކަތްތައް ނިންމާލުން. އެހެންވީމަ، އެއީ ވެސް ކުރިއަށް ދާން އޮތް މަޝްރޫއެއް. އަޅުގަނޑުމެން މި ދަތުރުގަ ޕޮލިސް ޕޯސްޓެއްގެ މަސައްކަތް މި ފަށަނީ. ފުލުހުންގެ މަރުކަޒަކީ ކޮންމެ ރަށެއްގަ އަޅުގަނޑުމެން ގާއިމްކުރަން ނިންމާފަވާ މަރުކަޒެއް. އެހެންވީމަ، އެ މަޝްރޫއަކީ ވަރަށް ބާރަށް ކުރިއަށް ދާނެ މަޝްރޫއެއް. ހަމަ އެއާއެކީގަ މި ހޯލް މިހިރަ ތަނުގަ މިރަށުގެ ސްކޫލުން ރައްޔިތުން ބޭނުންވަނީ ސްކޫލް ރީލޮކޭޓްވާން. ހަގީގަތުގަ މީ އަޅުގަނޑުމެން އަދި ޕްލޭން ކޮށްފައި މަޝްރޫއަކަށް ނުވޭ. މީ އަޅުގަނޑުމެން ޕްލޭން ކުރަން ޖެހޭނެ ކަމެއް. އެހެންވީމަ، މިއަންނަ އަހަރުގެ ތެރޭގަ އަޅުގަނޑުމެން މި މަސައްކަތް ފަށައިގަންނާނަން، ބަޖެޓުގެ ތެރެއިން ތަރުތީބު ކޮށްގެން ކްލާސްރޫމްތައް އިތުރު ކުރުމަށް، ސްކޫލް ބަދަލު ކުރުމަށްޓަކާ ރީލޮކޭޓް ކުރުމަށް ތިބޭފުޅުން ބޭނުންވާތީ. އެއީ އަޅުގަނޑަށް ވެސް ގަބޫލު ކުރެވޭ ވަރަށް އޭގެ ދެކޮޅު ޖެހޭ ކަމެއް. އެހެންވީމަ، ޕްލޭން ކޮށްގެން ތަރުތީބެއްގެ ތެރެއިން އެ މަސައްކަތް ވެސް ފެށޭނެ. އެހެންވީމަ އަޅުގަނޑު ހަމަ ދަންނަވާލީ މި މުހިއްމު ކަންކަން ކުރިއަށް ގެންދިޔުމަށް ވަނީ ރޭވިފަކަން. އިރާދަކުރެއްވިއްޔާ، މިދެންނެވި ކަންކަމުގެ އިތުރަށްވެސް ކުރިއަށް އޮތްތަނުގަ މިރަށުގަ އަޅުގަނޑުމެން ވަރަށް ގިނަ މަޝްރޫއުތައް ކުރިއަށް ގެންދަން ހަމަޖެހިފަވޭ. އޭގެ ތެރޭގަ ކުނި މެނޭޖް ކުރުމުގެ މަރުކަޒެއް އެޅުން، ކުޑަކުދިންގެ ޕާކު އެޅުން ފަދަ ކަންކަން ވެސް އެބަ. އާދެ، ހަމައެއާއެކީގަ ކަރަންޓަށް އިތުރަށް ނޫނިއްޔާ ޕަވަ އަޕްގްރޭޑިންއަށް ބޭނުންވާ ކަންކަން ވެސް މިރަށުގަ އެބަހުރި. އަލަށް ގޯތި ދޫކުރި ސަރަހައްދަށް ކަރަންޓު ދެވޭނެ ގޮތް، ޓްރާންސްފޯމަރ އިތުރުކުރުން، ޖެންސެޓް އެތެރެކުރުން، މިހެން ގޮސް މުހިއްމު ކަންކަން އެބަހުރި ލޯކަލް ޓޫރިޒަމްއަށް ބޭނުންވާ ސަރަހައްދަށް ވެސް. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ މިހިރަ ކަންކަމަކީ ސަރުކާރުގެ އެކި ކަމާބެހޭ ކުންފުނިތަކާ ވުޒާރާތަކުން ވަރަށް އިސްކަން ދީގެން ފިނޭގެ ރައްޔިތުންގެ ކުރިއެރުމަށްޓަކާ ކޮށްދޭނެ ކަންތައް، ކުރާނެ ކަންތައްތައް. މި ދަތުރުގަ އަޅުގަނޑު ބޭނުންވީ މިކަންކަމާ ބެހޭގޮތުން ވަރަށް ތަފްސީލްކޮށް ވާހަކަ ދައްކާލަން، ތިބޭފުޅުންނާ އެކީގަ މި ވާހަކަ ދައްކާ މި ވަގުތު ހޭދަކުރަން. އަދި މިކަންކަމަށް މައުލޫމާތު ދޭން. އިރާދަކުރެއްވިއްޔާ މިދެންނެވި ގޮތަށް އަޅުގަނޑުމެން މިރަށުގެ ތަރައްގީގަ މިހިރަ ކަންކަން ކުރިއަށް ގެންދާނެ ކަމުގެ ޔަގީންކަން ތިބޭފުޅުންނަށް އަރުވަން. ވަގުތުގެ ތާށިކަން އޮތުމުން އަޅުގަނޑު ހަމަ ކުރުކޮށްލާނަން. ޤައުމީ ދުވަހުގެ ހެޔޮ ތަހުނިޔާ ވެސް އަރިސްކުރަމުން، އިރާދަކުރެއްވިއްޔާ އަނެއްކާވެސް ތިބޭފުޅުން ގާތަށް އައުމުގެ އުއްމީދުގަ މީގެ ތެރެއިން ގިނަ މަޝްރޫއުތަކެއް ނިމި އެކަންކަމުގެ އުފަލުގަ ބައިވެރިވުމަށްޓަކާ އެ އުއްމީދާއެކީ ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަރަށް އުއްމީދީ ވާހަކަކޮޅެއް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މި ރަސްމިއްޔާތުގަ ދެން ވާހަކަފުޅު ދައްކަވާނީ ހދ. ފިނޭ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް ޢަދްނާން ޢަބްދުﷲ. އަލްފާޟިލް ޢަދްނާން ޢަބްދުﷲ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه ومن والاه. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ކެބިނެޓް މިނިސްޓަރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، ފިނޭގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޅުގަނޑު ވަރަށް އުފާވެރި ދުވަހެއް މިއަދަކީ. މި ފިނޭގެ ތާރީޚުގަ އެންމެ ގިނަ ޕްރޮޖެކްޓްތަކުގަ ބިންގާ އެޅިގެން ދާ ދުވަސް. އަޅުގަނޑުމެންގެ ހަޔާތުގަ އެއްދުވަހެއްގެ ތެރޭގަ ދެ ޕްރޮޖެކްޓެއްގެ ބިންގާ އެޅި، އަދި އެއްދުވަހެއްގެ ތެރޭގަ ޓަނެއް ހުޅުވިފައެއް ނެތް ނިންމާފަ. އެހެންވީމަ، މި އުފާވެރި ދުވަހުގެ ތަހުނިޔާޔާ މުބާރަކްބާދީ އަޅުގަނޑު ފިނޭ ރައްޔިތުންގެ ނަމުގަ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާޔަށާ، ކެބިނެޓް މިނިސްޓަރުންނަށާ އަދި ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރި ބޭފުޅުންނަށް އަޅުގަނޑު ފިނޭ ކައުންސިލް ނަމުގަ އަދި ފިނޭގެ ރައްޔިތުން ނަމުގަ ދަންނަވަން. އަޅުގަނޑު ވަރަށް އުއްމީދު ކުރަން، އަޅުގަނޑު ވަރަށް އުއްމީދު ކުރަން މިރަށުގަ މިއަދު ބިންގާ އެޅިގެން މިދާ ޕްރޮޖެކްޓްތަކަކީ ހުއްޓުމެއް ނެތި ރައީސްގެ ޒައާމަތުގަ މިތަންތަން ނިންމާ އަޅުގަނޑުމެންނަށް ހިދުމަތް ދެވޭނެ ތަންތަން ކަމަށް ވުން. މި މަގުސަދު އިރާދަކުރެއްވިޔާ، މި ސަރުކާރުން ފިނޭގެ ރައްޔިތުންނަށް ހާސިލްކޮށްދޭނެ ކަމާ މެދު އަޅުގަނޑު ހިތުގަ އެއްވެސް ޝައްކެއް ނެތް. މި ސަރުކާރުން އަޅުގަނޑުމެންނާ ދޭތެރޭގަ ވަރަށް ބޮޑަށް ވިސްނާ ސަރުކާރެއް މީ. އެހެންވީމާ އަޅުގަނޑުމެން މިއަދުގެ އަޅުގަނޑުމެންގެ ކައުންސިލް ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލުކުރި ބައްދަލުކުރުމުގަ އަޅުގަނޑުމެން އެދުނު الله أكبر، الله أكبر. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح.